Wishing Bharat Nirman Limited all the very success. ఈ రోజు ఈ కార్యక్రమానికి చేసినటువంటి బోర్డు డైరెక్టర్స్ కు మీడియా మేము ఈ వెంచర్ ను నారాయణఖేడ్ లో 250 ఎకరాలు అక్వేరియం చేయడం జరిగింది. దీనికి సంబంధించిన పూర్తి డీటెయిల్స్ మా రాజు గారు డైరెక్టర్ గారు మీకు బాలకృష్ణరాజనండి. భారత్ నిర్మాణ్ లిమిటెడ్ ఈ రోజు అది నారాయణఖేడ్ లో 250 ఎకర్స్ అగ్రో ఫారెస్ట్రీ ఫార్మ్ ల్యాండ్ ప్రాజెక్ట్ బ్రోచర్ లాంచ్ చేసుకోవడం జరిగింది. గతంలో మేము కల్వకుర్తి, హైదరాబాద్ లాంటి ప్లేసెస్ లో మోర్ దాన్ ఒక 200 ఎకర్స్ పైనే ఫార్మ్ ల్యాండ్స్ చేస్తూ సక్సెస్ఫుల్ గా మంచి ఈల్డింగ్ కస్టమర్స్ కి చాలా రీజనబుల్ ప్రైజెస్ లో కూడా అప్పట్లో అందించడం జరిగింది. మెయిన్ వెల్ సిటీలో కొన్ని కన్స్ట్రక్షన్స్ అగైన్ పోస్ట్ పాండమిక్ సినారియోలో కస్టమర్స్ అందరూ కూడా ఫార్మ్ ల్యాండ్స్ మీద ఎక్కువగా ఇంట్రెస్ట్ చూపించడం, ఇవంతా కూడా మార్కెట్ కొద్దిగా ఇంప్రూవ్మెంట్ బాగుంది అన్న ఉద్దేశంతో మేము కూడా సిటీకి బాగా దూరంగా కాకుండా మంచి నేషనల్ హైవే ఫెసిలిటీస్, రోడ్ ఫెసిలిటీస్, ఎలక్ట్రిసిటీ, వాటర్ ఫెసిలిటీస్ అన్ని ఉన్నాయి. ఆల్మోస్ట్ ఒక 1 hour లో సైట్ కి చేరుకోగలిగే అంత డిస్టెన్స్ లో నారాయణఖేడ్ అనే ప్లేస్ లో ఈ రోజు మనం ఒక 250 ఎకర్స్ Phase-1 లో లాంచ్ చేయడం, టోటల్ గా 600 ఎకర్స్ వరకు కూడా ఈ ప్రాజెక్ట్ ని తీసుకెళ్లాలన్న ఉద్దేశంతో ల్యాండ్ ఎక్వేషన్ అది చేయడం, ప్రాజెక్ట్ స్టార్ట్ చేయడం జరిగింది. ఎస్పెషల్లీ మా ప్రాజెక్ట్ లో అగ్రో ఫారెస్ట్రీ అన్న కాంబినేషన్ తోటి ప్లాంటేషన్ చేయడం, ఫార్మ్ హౌసెస్, రిసార్ట్ ఇవన్నీ కూడా ప్లాన్ చేసాం. అండ్ సిటీకి ఆల్మోస్ట్ ఒక 80 kilometers డిస్టెన్స్ లో ఉంది కాబట్టి కస్టమర్స్ కెన్ అవైల్ వెరీ రీజనబుల్ ప్రైజెస్, వెరీ రీజనబుల్ ప్రైజెస్. ఆల్మోస్ట్ 1 గుంట ఐ కెన్ సే అరౌండ్ 1.5 lakh సంథింగ్ లైక్ దట్, అండ్ అరౌండ్ 1000 rupees per square yard, which is quite impossible within the city limits actually. And future appreciation kuda they can expect more than 10 times returns, where we cannot expect in this scenario. Actually within the city lo aithe anta ekkuva manam 20,000 30,000 per square yard to teeskune anta returns expect cheyalam. So chinna investors kuda, small invest cheskune vallu kuda 1 lakh 2 lakh 3 lakhs savings toti land teesukovalanukune vallu kuda valla dream come true project. This is, I can say proudly, this is dream come true project. So chinna investors andaru kuda involve kavachchu, and they can avail an EMI ఫెసిలిటీ ఆల్సో. సో ఈఎంఐస్ లో కూడా ప్లాట్స్ అవి తీసుకోవడం రెగ్యులర్ గా ఉండే ప్రొసీజర్ అంతా ఉంటుంది. వన్ థింగ్ ఈజ్ షూర్ దట్ వీఆర్ గోయింగ్ టు బి ఎస్టాబ్లిష్ ఏ గ్రేట్ వెంచర్ ఆఫ్ అగ్రో ఫారెస్ట్రీ విచ్ ఇస్ ఫస్ట్ ఆఫ్ ఇట్స్ కైండ్ ఇన్ సౌత్ ఇండియా. సో మా చైర్మన్ గారు చెప్పినట్టు మమ్మల్ని ఎంకరేజ్ చేస్తున్నట్టుగా డెఫినెట్ గా ఈ ప్రాజెక్ట్ ని సక్సెస్ చేస్తూ అండ్ Phase-2 and 3 లో 600 acres వరకు కూడా నెక్స్ట్ డౌన్ ద లైన్ 2 years లో రీచ్ అవుతాం అన్న నమ్మకంతో ఆల్రెడీ మాకు ప్రీ లాంచ్ లో చాలా మంచి రెస్పాన్స్ కూడా కనబడుతుంది. అండ్ వెరీ గుడ్ టీమ్ మెంబర్స్, కోఆర్డినేటర్స్ అండ్ మార్కెటింగ్ టీమ్స్ ఆర్ దేర్. సో థ్యాంక్ యూ సో మచ్, థ్యాంక్స్ ఫర్ కమింగ్, అండ్ ఎస్పెషల్లీ మీడియా మిత్రులందరికీ కూడా. दिस इज सोनी चरिस्टा, बेस्ट भारत निर्माण, विश यू ऑल द बेस्ट भारत निर्माण. एंड आप लोग को ये वेंचर से बहुत ज्यादा पैसा कमाना आप लोग, और ये वेंचर बेस्ट सक्सेसफुल होना. కంగ్రాచులేషన్స్ భారత్ నిర్మాణ్. ఐ విష్ యూ వెరీ ఆల్ ది బెస్ట్. చైర్మన్ గారు, ఎండి గారు, ఆల్ ది డైరెక్టర్స్, ఈ వెంచర్ బాగా సక్సెస్ అవ్వాలి, మంచి డబ్బులు రావాలి, ఎక్కువ మంది కొనుక్కోవాలి, దీని నుంచి మరిన్ని వెంచర్స్ రూపాంతరం చెందాలని మనస్ఫూర్తిగా కోరుకుంటూ, నాకు ఎండి బాలకృష్ణరాజు గారు బాగా మిత్రులు, ఇలా వెంచర్ లాంచ్ చేస్తున్నాం అనగానే ఇమీడియట్ గా బయలుదేరి రావడం జరిగింది. వన్స్ అగైన్ కంగ్రాచులేషన్స్ భారత్ నిర్మాణ్. వెరీ ఆల్ ది బెస్ట్. Like, share, subscribe Pregnya Media. Please like, share, and subscribe to Pregnya Media. Please like, share, subscribe to Pregnya Media. Please like, share, and subscribe to Pregnya Media.